지키죠 그대 나는 봐요 그대 나 이제 고백하죠 사랑해 나 변한 거 또 있어 난 내가 쿨한 줄 알았는데 나도 질투라는 거 하더라고 아 그만 좀 쳐다봐 아주 뚫어지겠네 뚫어지겠어 조금만 더 듣다 가면 안 돼요? 안 돼 이것도 변한 거다 나 안 돼 싫어 이런 말 못 했는데 이제는 완전 잘해 나 화두네 걱정되지 점점 나쁜 사람 될까봐 요즘에 나쁜 남자가 대세나는데 다 나쁜 남자 되는 거 고맙다는 얘기하는 거야 나 무거운 걸 들고 있으면서도 혼자서 다 해결할 수 있을 거라 생각했거든 근데 내려놓는 방법을 알아가고 있는 중이야 그럼 약속해요 무거우면 무겁다고 인정하고 내려놓고 싶은 건 내려놓겠다고 약속해요 힘들면 힘들다고 말하겠다고 약속해요 한 번만 끄덕이면 됐어요 떠나고 싶으면 떠나고 싶다고 말한다고 약속해요 너 나라고만 하지마 나 그 약속 절대 못 주켜 가자 감사합니다 고맙습니다 고맙습니다